రాజకీయంగా తప్పులు తప్పులుగానే మాట్లాడుకోవాలి, మంచిని మంచిగానే మాట్లాడుకోవాలి. దేశంలో మంచిని మంచిగా చెప్పుకోవాలి, చెడుని చెడుగా చెప్పుకోవాలి. విమర్శలు సహజం, సేమ్ టైం జరుగుతున్నాయి చెప్పుకోవాలి. రైల్వేస్ మన కళ్ళెదురుగుండా మార్పులు చోటు చేసుకున్నాయి. ఉప్పుకు తీరాల్సినటువంటి నిజం. ఎస్కలేటర్లు, లిఫ్టులు, తర్వాత మెయింటెనెన్సు ఇంకా చాలా మారాల్సి ఉంది. బట్ మారడం అనేది ప్రారంభమైంది, మెయింటెనెన్స్ కానీ వీటిట్లో. అదే సందర్భంలో కొత్త కొత్త కాన్సెప్టులు వీటిట్లో తెర మీదకు వస్తున్నటువంటి నేపథ్యంలో కరెంటుని, అంటే అక్కడ మెయిన్ కాస్ట్ రైల్వేస్కి ఖర్చు ఏంటంటే కరెంటు. దాన్ని తగ్గించుకోవడానికి సోలార్ పవర్ సిస్టమ్స్, ఓన్ పవర్ సిస్టమ్స్ మీద కాన్సన్ట్రేట్ చేసింది రైల్వే శాఖ. ఎప్పుడైతే సపరేట్ బడ్జెట్ లేకుండా మొత్తం మెయిన్ బడ్జెట్తో లింకప్ చేసుకుని కేంద్ర ప్రభుత్వం రన్నింగ్లోకి తెచ్చుకుందో ఆ సిస్టమ్స్ని బాగు చేసుకుంటూ వచ్చింది. దాంట్లో ఇప్పుడు 51,200 కోట్ల రూపాయలు విలువైన 236 ప్రాజెక్టులు పెట్టారు. ఈ 236 ప్రాజెక్టులో సోలార్ పవర్ ఉంది, విండ్ పవర్ ఉంది, అట్లాగే కొన్ని చోట్ల థర్మల్ పవర్లతో లింకప్ ఉంది. తద్వారా రైల్వేస్కి తమ సొంత కరెంటు తామే తయారు చేసుకుంటాయి. తద్వారా బోలెడంత ఖర్చు మిగులుతుంది. ఆ ఖర్చు మిగిలినప్పుడు ఆ డబ్బుల్ని తీసుకెళ్ళి దాని డెవలప్మెంట్కి, కొత్త వాటికి చేసుకోవడానికి వీలవుతుంది. ఇది తాజా ప్రణాళిక.